హలో అండి. నమస్తే. జేడీ విష్ణు యూట్యూబ్ ఛానల్‌కి స్వాగతం. మీరు చూస్తున్నారు బ్రిగేడ్ సిటాడెల్. ఈ ప్రాజెక్ట్‌కి ఎగ్జాక్ట్‌లీ ఆపోజిట్‌లోనే బ్రిగేడ్ ఎన్క్లేవ్ అనే ప్రాజెక్ట్ అయితే బ్రిగేడ్ గ్రూప్ లాంచ్ చేసిందండి. ఈరోజు సాఫ్ట్ లాంచ్ నడుస్తుంది. ఈ ప్రాజెక్ట్ నియర్ టు ఎర్రగడ్డ మెట్రో స్టేషన్‌లో వాకబుల్ డిస్టెన్స్‌లో ఉంటుంది. ఈ ప్రాజెక్ట్ డీటెయిల్స్ చూసినట్లయితే మీరు ఇది జీహెచ్ఎంసీ రేరా అప్రూవ్డ్ ప్రాజెక్టు 4.5 ఎకర్స్‌లో ఉంటుంది. 3 టవర్స్, G+6 ఫ్లోర్స్, 215 అపార్ట్మెంట్స్, ఎక్స్క్లూజివ్ 3 అండ్ 4 బిహెచ్కే అపార్ట్మెంట్స్ 1850 నుండి 2663 స్క్వేర్ ఫీట్ వరకు అవైలబుల్ ఉన్నాయి. బడ్జెట్ చూసినట్లయితే 2 crore 10 lakhs నుండి 3 crore 15 lakhs వరకు అయితే బడ్జెట్ ఉంది. మీరు కనుక విత్ ఇన్ ద సిటీ ప్రిన్సెస్లో చూస్తున్నట్లయితే ఇది మీకు సూటబుల్ ప్రాజెక్టు. ఇంట్రెస్ట్ ఉంటే డిస్ప్లే నెంబర్లో కాల్ చేయండి ఫర్ మోర్ డీటెయిల్స్ టు షెడ్యూల్ యువర్ సైట్ విజిట్. అదేవిధంగా స్కూల్స్, మాల్స్, హాస్పిటల్స్, ఐటీ హబ్కి ఇది చాలా దగ్గరలో ఉంటుంది. మెట్రో కనెక్టివిటీ అక్రాస్ ద సిటీ మీకు ఈజీగా ఉంటుంది. ఎయిర్పోర్ట్ కూడా క్లోజ్గా ఉంటుంది ఈ ప్రాజెక్ట్కి. ఇది ప్రీమియం గేటెడ్ కమ్యూనిటీ అపార్ట్మెంట్స్, లో రైజ్, లో డెన్సిటీ. ఇంట్రెస్ట్ ఉంటే కాల్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ సో మచ్. వాచ్ కంప్లీట్ వీడియో టిల్ ది ఎండ్. ప్లీజ్ సబ్స్క్రైబ్.